మన భారతదేశంలో, మన హిందూ దేశంలో ఇలా ఈ మత ప్రచారాలేంటి, ఈ ఈ మతాల గోలేంటి, ఈ మతాల మార్పిడి ఏంటి అనే గొడవలు పెట్టుకోకుండా, ఒకరి మీద ఒకరు ద్వేషాలు పెంచుకోకుండా మన భారతదేశంలో, మన హిందూ దేశంలో ఎంతోమంది పేదవాళ్ళు ఉన్నారు. ఎంతమంది గుడ్డివారు, కుంటివారు, అనాథలు, బీదలు, దిక్కులేని వారు, ఇలా ఎంతోమంది ఉన్నారు. వాళ్ళకు సహాయం చేయడానికి ప్రయత్నించండి. వాళ్ళని ఆదుకొని ఆదరించడానికి ప్రయత్నించండి. ఈ రోడ్ల మీద కానీ, ఈ అనాథ శరణాలయంలో కానీ నాకు పలకటం స్పష్టంగా రాదు. ఈ పదాలు తప్పు పట్టమాకండి. ఇలా పేదవాళ్ళకి సహాయం చెయ్యాలని చూడండి, అంతేగాని మత గొడవలు పెట్టుకోవద్దు.